ไปเฮียนแม่นาง เป็นจั่งใดล่ะ ไปสวดมาติกา พระกะจ่ม 20 บาทพะนะ ต้องใส่ให้มันคือ พระเทศน์มื้อนี้สององค์ก็ใส่ให้มันคือ เขาจั่งสิบ่ว่า แม่นบ่ เพิ่นบ่เว้าต่อหน้าเด้ เพิ่นสิเว้าตอนไหน ตอนขึ้นรถ ยามไปขึ้นรถแขนท้องปุ๊บ เพิ่นสิว่าอีแม่เด้อ เอา ท้ายที่สุดเนี่ยอาตมาก็ขออนุโมทนาบุญกับโยมพ่อโยมแม่ทุกคน ญาติโกโยติกาของแม่นาง ที่มาร่วมทำบุญวันนี้ ขอให้มีความสุขความเจริญ ปรารถนาสิ่งหนึ่งประการใดเป็นไปด้วยชอบประกอบด้วยธรรม ขอสิ่งที่ญาติโยมปรารถนานั้น ในวันที่ 2 มกราคม ขอให้ถืกเลขทุกผู้ทุกคนเด้อ ปลดหนี้ปลดสินทุกคนเด้อ ให้เป็นหนี้เงินล้านแน่ ให้หายสามื้อนี้วันนี้เด้อ ปวดแข้งปวดขาให้เซามื้อนี้วันนี้เด้อ น่า โอ้ย มีแต่คนสาธุเอา เอาให้อยู่ดีมีแฮงทุกผู้ทุกคน ปรารถนาสิ่งประการใดเป็นไปด้วยชอบ ท้ายที่สุดนี้อาตมาภาพก็ขออ้างอิงเอาพระพุทธที่สูงล้ำ พระธรรมที่สูงส่ง พระสงฆ์ที่ประเสริฐ จงบังเกิดขึ้นมีแก่คณะบรรดาญาติโยมสาธุชนคนดีผู้ร่วมรับฟังธรรมในวันนี้ ปรารถนาสิ่งใดประการใดเป็นไปด้วยชอบประกอบด้วยธรรมแล้ว ขอสิ่งที่ญาติโยมปรารถนานั้น จงพลันสำเร็จทุกๆประการทุกท่านทุกคนเทอญ ต่อไปสิเชิญวิญญาณของอีพ่อทองผานะครับ โยมพ่อ